మనం ప్రజెంట్ టవర్ క్లాక్ ఫ్లైఓవర్ బ్రిడ్జ్ పైన ఉన్నాము. ఇక్కడైతే మీరు చూడొచ్చు ప్రజెంట్ ఇక్కడ స్లాబ్ అయితే వేస్తున్నారు. ఆల్మోస్ట్ అంతా అయిపోయింది, ఇంకా ఒక సైడ్ మాత్రమే పెండింగ్ ఉందన్నమాట, అది కూడా వేస్తున్నారు. అలాగే ఇటు సైడ్ చూడండి మొత్తం ఇక్కడ వాటర్ క్యూరింగ్ అయితే చేస్తున్నారు. అలాగే అటు సైడ్ కూడా చూడండి. ఇప్పుడు మనం ప్రజెంట్ రైల్వే ట్రాక్ పైన అయితే ఉన్నాము. సో ఇదంతా కంప్లీట్ గడ్డర్ పైన స్లాబ్ అయితే చూడొచ్చు. అలాగే వాటర్ క్యూరింగ్ కూడా చేస్తున్నారు. నాకు తెలిసి ఈ నెలలో ఇంకా ఆల్మోస్ట్ అంతా వర్క్ అంతా కంప్లీట్ అయిపోతుంది. రేపు నెలకైతే ఖచ్చితంగా బ్రిడ్జ్ అయితే ఓపెన్ చేస్తారు. చూడండి చాలా వర్క్ అయితే కంప్లీట్ అయింది. ఇంకా సైడ్ వాల్స్ అయితే పెండింగ్ ఉందన్నమాట. అటు సైడ్ కడ్డీలు కూడా కట్టారు. ఇంకా అటు సైడ్ కాంక్రీట్ అయితే వేయాల్సిందనమాట. అలాగే ఇటు సైడ్ కూడా చూడండి కడ్డీలు కూడా కట్టారు ఆల్రెడీ, ఇంకా కాంక్రీట్ మాత్రమే వేయాల్సిందనమాట. వర్క్ ఆల్మోస్ట్ కంప్లీట్ అయిపోయిందనమాట. చూడండి 90% ఆల్మోస్ట్ కంప్లీట్ అయింది. ప్రజెంట్ ఇక్కడైతే చూడండి కాంక్రీట్ అయితే వేస్తున్నారు. ఇది కొంచెం మాత్రమే పెండింగ్ ఉంది, ఇది కూడా ఈరోజు వేస్తున్నారు. చూడండి ఇక్కడికి బూమర్ అయితే వచ్చింది. మామూలు అయితే బూమర్ కింద నుంచి ఉండి తర్వాత కాంక్రీట్ అయితే పైకి పంపించేదన్నమాట. ప్రజెంట్ ఈరోజు ఇక్కడ చూడండి బూమర్ అయితే పైకి వచ్చేసింది. అలాగే అటు సైడ్ చూడండి మరొక వెహికల్ కూడా వచ్చిందన్నమాట, వాటర్ ట్యాంకర్. సో వాటర్ క్యూరింగ్ అయితే చేస్తున్నారు. ఇటు సైడ్ వచ్చేసరికి రీసెంట్గా వేశారనమాట స్లాబ్. మనం వచ్చినప్పుడు ఇక్కడ కడ్డీలు అయితే ఇంకా సెట్ చేస్తూ ఉంటారు అనమాట. చూడండి ప్రజెంట్ ఈరోజు కాంక్రీట్ అయితే వేస్తున్నారు. చూడండి బూమర్ బ్రిడ్జ్ పైకి అయితే వచ్చేసింది. ఇంతకుముందు ఇది కింద నుంచి అయితే కాంక్రీట్ అయితే పంపించేదనమాట. ప్రజెంట్ బ్రిడ్జ్ పైకి అయితే వచ్చేసింది. ఇంకా ఇది మాత్రమే స్లాబ్ పెండింగ్ ఉంది, ఆల్మోస్ట్ అంతా కంప్లీట్ అయిపోయింది. చూడండి ఇది కూడా ఈరోజు వేసేస్తారు. ఇంకా స్లాబ్ అయితే ఆల్మోస్ట్ ఈరోజుకి కంప్లీట్ అయినట్లే. అటు సైడ్ అయితే వాటర్ క్యూరింగ్ చేస్తున్నారు. అది రీసెంట్గా స్లాబ్ అయితే వేశారనమాట. మనం వచ్చినప్పుడు కడ్డీలు అయితే కట్టిండ్రి. ఫ్రెండ్స్ మీరు ఫస్ట్ టైంగా మన వీడియో చూస్తున్నట్లయితే మన ఛానల్ అయితే సబ్స్క్రైబ్ చేయండి. అలాగే పక్కన బెల్ ఐకాన్ కూడా యాక్టివేట్ చేసుకోండి. సో నేను వీడియో పోస్ట్ చేయనంటే మీకు నోటిఫికేషన్ అనేది వస్తుంది. చూడండి స్లాబ్ వేయడానికి అయితే ప్రజెంట్ ఇక్కడ రెడీ అయితే చేస్తున్నారు. సో ఈ వీడియోలో కొద్దివరకు ఇన్ఫర్మేషన్ ఇచ్చా అనుకున్నాను. ఈ వీడియో నచ్చితే లైక్ చేసి మీ ఫ్రెండ్స్ కూడా షేర్ చేయండి. మరొక మంచి వీడియోతో మీ ముందుకు వస్తాను. థ్యాంక్ యూ ఫర్ వాచింగ్. హ్యావ్ ఎ నైస్ డే.